วัสดีครับพ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ มาพ้อกันอีกแล้วนะครับเลยสำหรับลาวพัฒนาของวันที่ 2 กรกฎาคม 2569 นะครับ ลาวพัฒนาก็คือเลขจากประเทศลาวครับ สิมีให้เบิ่งซุมื้อซุมื้อนะครับ เสาร์อาทิตย์หยุดเด้อ เสาร์อาทิตย์หยุด มีเฉพาะวันธรรมดานะครับเด้อ ครับ ก็ขอขอบคุณหลายๆนะครับ ที่แวะเข้ามาชมนะครับ ลางมื้อก็ได้คุยกัน ลางมื้อก็บ่ได้คุยกันเด้อ ถ้าแม่นมื้อใดฟ้าวนี่สิบ่ได้คุยกัน เวลาบ่พอสิบ่ได้คุยกัน สิมีเฉพาะตัวเลขให้เบิ่ง มื้อนี้ก็พอสิมีเวลาอยู่หน่อยหนึ่งประมาณนี้ ตอนนี้ง่วง ง่วง ง่วงสุดๆเลย ง่วงสุดๆเลย เมื่อวานนี่ไปโรงพยาบาลมา กลับมาช่วงเที่ยงนั่นแหละ ก็มาลงเลขให้ต่อเลย ประมาณนี้นะครับ ไปโรงพยาบาล นั่งโดนแล้วปวดต้นคอเนี่ย นั่งโดนแล้วปวดต้นคอ ตอนนี้ยังปวดอยู่คือเก่า ไปให้เขานวดก็สบายตัวอยู่ เพียงแต่ว่ากลับมาก็มานั่งอยู่สภาพเก่าจั่งซี้ มันก็เลยปวดคือเก่า มันก็เลยบ่เซาอะ มันก็เลยเจ็บปวดอยู่นี่แหละ ปวดคันๆ ได้ก้มหน้าโดน มันบ่ได้ลุกย่าง บ่ได้นั่งอยู่แต่ท่าเก่าเบิดมื้อเบิดเว็น มันก็เลยมีโอกาสเป็นนะครับ ประมาณนี้ จักนั่งอยู่จั่งซี้ จักพักหนึ่งก็สิก็จ้อก็จ้อลงมาก้มยืดตัวลงจั่งซี้ กระดูกหยังเฮามันก็เลยหย่อลง พอหย่อลงแล้วมันก็เลยเฮ็ดให้ทับกัน แล้วให้เจ็บให้ปวดประมาณนี้ล่ะ ครับ เดี๋ยวมื้อนี้สิเบิ่งอาการอีกก่อน สิพยายามให้มันอยู่บุคลิกท่าอื่นก่อน ประมาณนี้นะครับ ขอบพระคุณหลายๆนะครับเด้อ ที่แวะเข้ามาชมนะครับ ทุกคลิปทุกคลิปเลย ฝากกดติดตาม กดไลค์ กดแชร์หน่อยนะครับเด้อ ครับ ขอบพระคุณหลายๆครับ เอามาเบิ่งมื้อนี้มีหยัง มี 4 กับ 5 เด้อครับเด้อ 4 กับ 5 ง่วง 4 กับ 5 4 กับ 5 จดเอาโลดครับ จดเอาโลด 4 กับ 5 เอาไปเทียบกับท่านอื่นเบิ่งเด้อ ราคาตรงกันก็จัดหนักๆเน้นๆเอา นี่ จดไปครับ จดไป จดนี่ เดี๋ยวจะขอบพระคุณ จะขอบพระคุณสมาชิก ขอบพระคุณสมาชิกเด้อครับเด้อ ที่โอนเงินมาให้ ค่ากาแฟ ค่าเน็ตเด้อครับ ค่าเน็ต ค่าไฟ ขอบคุณคุณไก่เด้อครับเด้อ คุณไก่ก็โอนมาให้ 80 บาทเด้อครับ คุณไก่ก็โอนมาให้ 80 บาท คุณจินตนานี่โอนมาให้ 100 หนึ่ง ขอบพระคุณ ประกาศขอบคุณทั้งโซเชียลนี่แหละ คุณอ้นนี่บริจาคมา 100 หนึ่ง ค่าเน็ต คุณนิจจิลาติครับเนี่ย คุณนิจจิลานะครับเด้อ ให้มา 180 เนี่ย 180 คุณต้อย คุณต้อยนี่ให้มา 70 บาทนะครับเด้อ คุณอ้ำ คุณอ้ำนี่โอนมาให้ 100 หนึ่ง คุณตา คุณตานะครับเด้อ คุณตาเติมมาให้ 280 คุณจารุวรรณนี่ ส่วนมากสิมีแต่ชื่อผู้หญิงนั่นนี่เนาะ คุณจารุวรรณนี่สิโอนมาให้เท่าใดนี่ 200 ครับ ครับ ขอบพระคุณหลายๆนะครับเด้อ โอน จักว่าเพิ่นพากันเล่นหุ้นเล่นหยังกัน เล่นหุ้นอันใดกันบุ เพิ่นก็มีน้ำจิตน้ำใจโอนมาให้นะครับเด้อ ขอกราบขอบพระคุณหลายๆ ขอกราบขอบพระคุณหลายๆ ขอให้ทุกท่านโชคดี โชคดีนะครับเด้อ ขอบพระคุณหลายๆนะครับ ที่มีน้ำใจโอนมาให้อาจารย์ ค่าไฟค่าเน็ต คุณไก่ คุณจินตนา คุณอ้น คุณนิจิลา อันนี้ยอดโอนของเมื่อวานนี่ คุณต้อย คุณอ้ำ คุณตา คุณจรวน อันนี้สิเอ่ยเฉพาะชื่อเด้อครับเด้อ นามสกุลบ่สามารถที่สิเอ่ยได้ดอก กับยอดเงินที่บริจาค 20 บาทก็โอนมาได้เด้อครับเด้อ ครับ ขอบพระคุณหลายๆ ครับ ขอให้ทุกท่านโชคดีเฮงๆ เฮงๆ เด้อมื้อนี้เด้อ ขอให้ได้คืนกำไรหลายๆ ครับ โชคดี โชคดีครับ ครับ สวัสดีครับ